안녕하세요, 목사님, 원장님. 너무 좋아요, 공기가. 아유, 너무 좋네요, 아주. 여기는 네. 지역이 항토 그런 성분이 많아서. 네, 황토예요. 그쵸? 황토가 많아. 산에도 여기 많아. 빨간 게. 내가 안반수가 또 300m 나오지. 사실 원장님 인터뷰 조금 해. 예, 잠깐만, 여기 좀, 여기서. 뭔 인터뷰? 제가요, 네. 홍보를 좀 해드리려고 그래요. 아, 너무 좋아요. 한번, 금방 탈 거야. 걱정하지 마. 자, 네. 해보세요. 인사 좀 한번 해보세요. 아, 네. 안녕하세요. 노화복지원 원장 나유정입니다. 우리는 고속도로 바로 옆에 한 5분 거리에 위치하고 있고, 여주에서 사설로는 가장 큰 600평짜리 개인이 하는 곳입니다. 그리고 정부 지원 없이 제가 개인이 여기 운영하고 있고, 사각지대에 있는 사람들, 어려운 사람들 제가 같이 공동으로 생활하고 같이 가족들로 사는 곳이에요. 그래서 여기가 공기가 좋고 또 지하 안반수 300m에서 물이 나오기 때문에 그래서 그런지 암 환자도 낫고 다 나요. 말기암 환자 벌써 췌장암하고 여기 혹 이만큼 있던 날 휠체어 타고 왔는데 다 지금 10,000보씩 걸으셔요. 그래서 나도 모르겠는데 하여튼 참 저는 좋다고 생각하는데 모르겠어요. 원장님, 네. 수용 인원은 몇 명까지 받을 수가 있으신가요? 100명 정도 받을 수 있어요. 지금은 현재 몇 명이신가요? 30명 정도 있어요. 아, 더 받을 수가 있군요. 네네. 건물이 2개니까 300평짜리 건물이 2개 있어요. 네, 네네. 알겠습니다. 네네. 감사합니다, 목사님. 원장님. 감사합니다. 네, 축복합니다. 감사합니다. 여기 이제 우리 어르신들 이게 사회대상을 받으셨어. 다돼 있으시죠? 야 그런 거 받은 뭐해? 이제 우리 어르신들 부업하는 자리 여기서 부업하고 오늘 다 끝나서 이제 아, 예. 이 장갑 같은 노인 일자리. 노인 자리 아, 너무 좋죠. 왜냐면 너무 좋아하셔. 일을 하셔야 돼. 일도 해야 되니까. 너무 좋아. 그래서 여기서 새벽에 예배 보고 매일 아, 매일 6시에 아이고. 그냥 새벽에 30분 제가 인도해서 보고 예. 또 부업하고 그렇게 해요. 나 목사님 너무 아이고 아름다우신 목사님. 아닙니다. 은혜스러우시고 그렇게 귀하신 해서 분이시고. 또 이제 제가 비어 있는 방을 2층 여기 다 어르신 계시니까 예. 2층 보여드릴게요. 그리고 이제 우리 엄마 뭐 가족들 예. 절대 딴 데 안 가. 여기만 있는데 15년 됐어. 더 올라오셔도 되고. 그 원장님하고 이제 핵심 그 사무총장 뭐 이런 분들은 계시고요. 네, 상관없어요. 직원은 정식으로 다 있어요. 없으면 안 되니까. 아, 예, 예. 직원 없으면 안 돼. 네, 맞아요. 예. 네, 그러니까 이제 요거는 지금 우리 교수님이 휠체어 들어오셨는데 100만 번씩 걸으셔. 여기 이 교수님 얼굴 네, 안 받아요. 6개 나라 올라가신 여기 우리 교수님인데 교수님 얼굴 생각 안 나? 안녕하세요. 한번 빈 적이 있는 것 같아요. 빈거 같지? 예, 예. 고맙습니다. 예, 예. 놀러 왔어요. 놀러 왔어. 이렇게 3실. 아이고 너무 좋네요. 네네. 공기가 좋아서 뭐 여기는 뭐 그러니까 이렇게 사무실에 그냥 이렇게 있는 비어 있어요. 자체만 해도 비어 있는 방이 지금 한 3개나 돼. 아 그래요? 네. 그래서 그러면은 노인들 뭐 수급자라든가 수급자도 괜찮고 괜찮고 다 안 장애인도 괜찮아. 누구든지 등급 안 받아도 돼 여기. 등급 안 받아도 돼. 받아도 돼요? 받은 대로 외부에서 케어가 들어오고 개인이기 때문에 안 받으면 안 받은 대로. 안 받아도 되고요. 이분은 등급 없으셔. 휠체어 타고 다니셨는데 등급 없이도 괜찮아. 여기가 양로원이. 등급 노인 양로로 돼 있어요. 등급 들어가가. 예를 들어서 잠깐 끌게요. 세상 이런 사진 거 찍어드려. 손 한번 들어보셔. 손 한번. 할렐루야 건강하세요. 축복합니다. 하나님이 살려줬다고 그래서 이렇게 열심히 그냥 우리 시구천 살아. 네 축복합니다. 반갑습니다. 여기서는 여기 시설에서 과장이야. 아, 얘가 이렇게 사네. 임과장. 아. 방이 이제 이렇게 돼 있어요. 똑같아. 이렇게 비어 있는 방들. 요거는 이제 내가 좀 손봐야 되는데 이렇게 갖다 놓은 거야. 미인승 정도 3인. 3인실이야. 아, 예, 예. 이 크기가. 예, 예. 이거 똑같아요.
뭐 두분 계시고. 에어컨 양쪽 다 있어. 이렇게 여기 보시면 돼요. 아이고 너무 좋으시다. 네, 여기 보세요. 여기. 네, 뉘앙스 하면 저 방도 이렇게 정. 아이고 너무 좋네. 여기 비어 있거든요, 지금. 공기가 좀 벌써 정신이 맑으네. 목사님. 네. 오늘 여기 저렇한다. 맞아. 양쪽 다 틀면 시원하게 원장님 닮아서 그런 거야. 안녕하세요. 수고 많으십니다. 우리 집사님이셔, 교회 집사님. 아 예. 교회 집사님. 하시는 거 해요? 뭐 나물도 하고 막 오늘 오이 진짜 좋아. 오이가 되게 좋아. 되게 많아. 딸이 교회 갔더니 우리 엄마 목소리 좋아. 그래서 요새 목소리 좀 좋아. 아이고 우리 엄마 같아. 나 엄마 같아. 32년생이라고 그래. 94세세요? 우리 엄마 같아. 대단하시네. 전도사님, 전적 전도사님. 예. 근데 또 뭐, 아유, 별 사람들이 다 있으니까. 그래서 장애인도 괜찮고 누구든지 들어오면 그냥 가족끼리 살아. 저는 가족끼리. 예. 그렇게 해서 그렇죠, 자기의 좀 그렇죠. 맞아. 광고 좀 해주고. 예, 제가 홍보해서 만들어요. 아유, 이따가 귀하신 분. 이따 명함에서 그걸 찍어서 또 딱 네, 제가 드릴게요. 목사님한테 보내드릴게요. 우리 저거 드릴까? 이거 프랭카드. 아, 그러면 좋죠. 갖고 올게. 복지, 응. 저 홍보를 많이 해드려야죠. 육촌 동생이고요. 방송 대표야. 안녕하세요. 안녕하세요. 홍보해 주신 거. 어이구 이렇게 아름다운 여기 곳이 아트 뭐라 그랬지 여기가? 예, 부원 아트. 무한 아트. 너무 부원. 아름다운 곳이네요, 완전. 이제 저기다가 된장 넣어갖고. 아 여기다 이게 또 포장해갖고. 너무 좋죠. 저 청수롱실 요번에 우리 노아복지원의 부설로 여기 부직소 만드는 부원 아트라고 명칭을 해서 이거를 운영하고 있는 지가 지금 한 1년 반 정도 됐어요. 그래서 요거를 이제 포장을 해서 맞춤형으로 포장을 해서 아주 저렴하게 제가 직접 디자인해서 만듭니다. 그래갖고 이거를 만들어서 판매를 하고 판매 수익금은 우리 어르신들 사각지대에 있는 어르신들이 오갈 데 없는 분들이 많아요. 그런 분들 제가 모시고 살아요. 된장하고 두 가지를 해갖고. 예. 그래서 근데 아직은 저조하지만 열심히 잘 만들고 최선을 다하고 있습니다. 이 모습을 보니까요. 네. 한국 어떤 고전적인 네. 그 옛날 그런 제품 포장 같아서 네. 너무 아름답고 아주 보기가 아주 좋습니다. 네, 근데 네. 이거는 이제 예를 들어서 가격이 얼마부터 얼마까지 있는지 그것도 한번 말씀. 1,000원부터 3,000원 사이. 아유, 그럼 가격도 비싸지 않네요. 제일 크고 좋은 거 제일 크는 거 놀이개 있죠 이런 거. 예. 요게 이제 이렇게 붙어서 요게 550원이야. 요 따로 도매로. 예. 요거 붙으면 한 2,500에서 3,000원 받고. 예. 요거 안 붙는 요런 거는 여주시에 이제 여기 납품 들어가는데 요런 거는 1,500원에 2,000원 사이. 아. 또 작은 거는 1,000원. 그 정도예요. 이야. 많을수록 조금 더. 그리고 물품을 만드는 거는 수량은 얼마까지 만들 수가 있나요? 수량은 무한정이에요. 10,000개도 되고 20,000개도 되고 기간 어느 정도 주시면 우리가 다 못해. 네. 이건 이제 재단하고 박아주는 데가 있어 또. 그러면 뭐 10,000개도 뭐 순간 막 몇 명이 앉아서 박아. 그래서 그건 상관없어요. 감사합니다.